Hi. Vinay Mautam is the name. So would be requiring yours and ma'am's ID. Sorry? Would be requiring yours and ma'am's ID. Yeah, I'll get it. Do you also need my wife's? Both? Yes, sir. Can you send a soft copy? Soft copy is fine, sir. Okay, just a minute. Let me see. I think I have mine handy. I need to search my wife's. A few moments later. Thanks. Thank you. Okay, sir. Where is the room? This side only. Or is it this side, right? That one is. This one is the room. Okay, I'll just get the luggage then. दा వచ్చేయిగా సామాన్ తీసుకోదాం ఇక్కడ రూము ఇక్కడే ఎదురుగా What the fuck? నా చెప్పులు అడున్నాయి కదా ఇక్కడ సరే ఏం కాదు దా అని తీసుకోదు బాబు ఇంకొక వస్తా రూమ్ వచ్చింది ఇప్పుడు వస్తుంది కింద వెళ్ళండి దా అదే వస్తున్నాం పైకి ఎక్కువ ఏం కాదు ఇట్లా వాటికి నాకు వెళ్ళిపోయింది అది కారు కిందకి వెళ్ళింది తీసుకో అక్కడ రూమ్లోకి వెళ్ళిపో వస్తా రా ఇక వస్తానప్పా బ్యాగ్ తీసుకో ఆగో ఇక్కడ పట్టుకో వస్తానప్పా రూమ్కి వెళ్దాం పద పాపి చూద్దాం పాపి చూద్దాం పాపి నేను కార్ పైన పార్ చేసి వస్తాను అవ్యా పా For drinking water, there is a Coorg inside the room. Okay. If you want hot water for drinking, there is an electric kettle inside the cupboard. Okay. We'll get lunch now if I order. Yes. You need minimum 30 minutes for preparation of the food. Okay. You should order before 30 minutes. Is there any way? Inside the room. There is a menu, so I can just call and order. Yeah, you can call or you can send the WhatsApp message. Okay, cool. Thanks. If you have any queries, Parking is straight and right. yeah. Okay. Navya, car park చేసి వస్తా. సో పార్కింగ్ రూమ్లో చెక్ ఇన్ చేసాము. చూసారు కదా ఇప్పటిదాకా మాట్లాడినా. సో చెక్ ఇన్ చేసిన అండ్ కార్ పార్కింగ్కి సెపరేట్ ఇక్కడ ఉంది కార్ పార్కింగ్ చేసినాం. కాకపోతే పిచ్చి ఎండలు ఉంది కారు మాత్రం. రేపు మార్నింగ్ వెళ్తాం కాబట్టి నైట్ చల్లగా ఉంటుంది, సో మార్నింగ్ వరకు సరిపోద్ది. బట్ స్టిల్ ఎండలో ఉంది, నచ్చట్లే నాకు. సో అక్కడ వరకు వెళ్ళాలి. సో లాస్ట్ సో ఇవన్నీ వాళ్ళ రూమ్స్ అనమాట, 1 2 3. సో మాది ఫస్ట్ రూమ్ అక్కడ కింద ఉంది.
ఇప్పుడు మేము తీసుకున్న రూమ్ అన్నమాట. సో దీనికి వచ్చేసి మాకు 3200 చేంజ్ పడింది. హాయ్ ఇందులో పడుతూ నాకు టీవీ అండ్ నైస్ బెడ్. కాకపోతే ఈ గ్లాస్ ఐటమ్స్ ఉన్నాయి ఇక్కడ, దీంతోనే ప్రాబ్లం. మా వాడు ఎప్పుడు బల్ల కొడతాడో తెలియదు. బెడ్ లైట్స్ ఉన్నాయి, అవి తీసేయాలి. అండ్ గ్లాసెస్ తీసేయాలి, ఇవి తీసేయాలి. టీవీ ఒక్కటి తీయలేము. సో దట్ ఈస్ ఫైన్. సో రూమ్ ఈజ్ నైస్. సో ఇక్కడ డ్రెస్సింగ్ రూమ్ లెక్క ఒకటి చిన్నగా ఉంది. అండ్ ఇక్కడ ఆక్వా గార్డ్ కూడా ఇక్కడే ఉంది వాటర్ తాగడానికి. దీంట్లో ఏమున్నాయి, దీంట్లో కెటిల్ ఉంది అండ్ ఎక్స్ట్రా జస్ట్ పిల్లో అండ్ బ్లాంకెట్ ఉంది. అండ్ ఇది వాష్రూమ్ అనుకుంటా. వావ్ నైస్ వాష్రూమ్ బ్రో. వాష్రూమ్ ఈజ్ ఆల్సో వెరీ నైస్. ఒక బాత్తో ఇవ్వాల్సింది ఇక్కడ, బాగుంటుండే ఇంకా. వెరీ నైస్, గుడ్. సో ఇప్పుడు నెక్స్ట్ ప్లాన్స్ అయితే లేవు. సో ఫస్ట్ ఇక్కడ మెనూ చూసి మేము ఫుడ్ ఆర్డర్ పెట్టాలనుకుంటున్నాం. సో ఫుడ్ ఆర్డర్ పెట్టేసామంటే కత్తం అవడల్ గోల్డెన్ టెంపుల్ ఇవన్నీ ఇవన్నీ యాక్చువల్గా యాక్టివిటీస్, ఫిషింగ్, టేబుల్ టెన్నిస్, చాలా యాక్టివిటీస్ ఉన్నాయి దీంట్లో యాక్చువల్గా. ఫిషింగ్, ఇండోర్ అండ్ అవుట్డోర్ యాక్టివిటీస్, టేబుల్ టెన్నిస్, చెస్, ప్లేయింగ్ కార్డ్స్, స్నేక్స్ అండ్ లాడర్, జెంగా, మోనోపాలీ, క్యారమ్ బోర్డ్, ఇవన్నీ మనకి ఎందుకులే కానీ. మెన్యూ పెట్టినా అన్నాడే ఫుడ్కి మెనూ ఇక్కడ నవ్య ఇక్కడ ఉన్నట్టుంది. సో ఫుడ్ మెనూ అయితే ఇక్కడ ఉంది. బ్రేక్ఫాస్ట్ ఉంది, మెయిన్ కోర్స్ మనకు కావాల్సింది. ఏం తిందాం? వెజ్జా నాన్ వెజ్జా? నాన్ వెజ్జే కదా. చికెన్ బటర్ మసాలా, కడాయి చికెన్, చికెన్ ఇన్ హాట్ గార్లిక్ సాస్, చికెన్ దో ప్యాజా, చికెన్ బోనా, ఫిష్ ఫ్రై. ఫిష్ వద్దులే, మనం చికెన్ తిందాం. వెళ్ళండి మేడం. ఖాళీ ఉంది కానీ ఇంకా తింటున్నాం. आपके पास सॉफ्ट ड्रिंक्स क्या है? सॉफ्ट ड्रिंक्स, लेमन ऐसा कुछ, लेमन सोडा ऐसा कुछ मिलेगा? हाँ थैंक्स. थोड़ी देर के बाद लेमन सोडा लेके आओ. కాలింది నా వ్యవానికి సుర్రు మంది ఇది. అయ్యో మరి ఎట్లా ఎత్తుకోన్నా? ఇక్కడ బీర్ బాటిల్ ఎందుకు ఉంది? ఇక్కడ నువ్వే పెట్టినావు నవ్య అది? ఎప్పుడు ఇలాంటి సో అది దిస్ ఈజ్ అవర్ రూమ్ అంట. రూమ్ నెంబర్ 1, 1వ రూమ్ మాది. ఏయ్ మన కుయ్యాలు వాళ్ళటనా? నువ్వు అనవసరంగా స్టార్ట్ చేసినావు వాడికి. మంచిగా ఉందా? మంచిగా ఉందా? ఇట్లా ఊతే
ఎండలా మరిగిపోతుంది కదా. ఇంకా కుచ్చుకో అనే దింపినావు. వద్దు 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 చీమలు ఉన్నాయి అన్నీ. ఇక్కడికి దిగవచ్చు అన్నమాట బేసిక్. డిఫరెంట్ కలర్ ఉన్నాయి. కొమ్మ తీసుకున్నామా ఇంట్లో పెడదామా? ఇదే నా కాఫీ ఇదే స్మాల్ పాండ్. డేంజరస్ వాటర్ నో స్విమ్మింగ్ అలౌడ్. వే టు పాండ్ 2 పైన. హాయ్. బట్ యాక్చువల్గా రివర్ లేకుండే కదా నవ్య, అది ఎక్కడుండే అసలు? అది రావా రావా నడు దా నడు. చూపి డాడీ చూపి డాడీ చూపి. ఏంటిది అది? మన్నం. మన్నమ్మా? కోకోనట్. అయ్యో కోక అని పడేసిండు. పట్టుకొచ్చుకో. ఏముంది? వే టు స్ట్రీమ్. వే టు స్ట్రీమ్ అను. వే టు స్ట్రీమ్ అను. అప్పచ్ ఏంద్రా అది? సో లోపల చిన్న రివర్ స్ట్రీమ్ ఒకటి ఉంటుందంట. సో అక్కడికి వెళ్తున్నాం ఇప్పుడైతే. వాటర్ లేదు. బట్ వాటర్ అంటే చాలా బాగుంటుంది. రైనీ సీజన్లో మాలే వస్తుంది. అయినా సౌండ్ అయితే చిన్నగా వస్తుంది. ఇక రైన్ సీజన్ ఎండింగ్ అక్కడ వస్తుంది. అదే జాగ్రత్త. రౌతులు వచ్చినాయి కదా, దిగుతున్నాడు బిడ్డ. అయ్యో సో ఈ కంప్లీట్ ఈ వే ఏదైతే ఉందో ఇదంతా యాక్చువల్గా వాటర్తో ఫిల్ అయిపోయి ఉండాలి. రైనీ సీజన్లో వస్తే ఆబ్వియస్లీ మస్తు ఫ్లో ఉంటుంది అండ్ ఇక్కడ కూర్చొని ఆరామ్సే ఎంజాయ్ చేయొచ్చు. కాకపోతే మేము వచ్చింది ఫిబ్రవరిలో కాబట్టి కొంచెం ఫ్లో అయితే లేదు అండ్ వాటర్ కూడా లేవు. ఆబ్వియస్లీ ఫిబ్రవరిలో కొంచెం తక్కువనే ఉంటుంది. అండ్ ఇంపోర్టి కింద పడుతున్నాను. వద్దు కూర్చో, అట్లా కూర్చో కూర్చో, దిగొద్దు. మమ్మీ కమింగ్. సో ఒకవేళ మీరు డిసెంబర్లో కనుక రావాలనుకుంటే మాత్రం యూ కెన్ బుక్ దిస్ హోటల్ అండ్ దిస్ వ్యూ. అండ్ అక్కడ పాండ్స్ 2 వ్యూస్ ఉన్నాయి పాండ్స్వి. ఇట్ వుడ్ బి అమేజింగ్ మీరు వస్తే మాత్రం. యా ఫ్లో ఉంటే చాలా చాలా బాగుంటుంది. బట్ లేదు అండ్ మా యానివర్సరీ కాబట్టి మేము ఇప్పుడే రావాల్సి వచ్చింది. లేకపోతే మేము కూడా డిసెంబర్లో వచ్చేవాళ్ళం ఆబ్వియస్లీ. అన్ని అప్ప అంటున్నావు. రావా ఇంటికి? డక్ చూడ వచ్చి ఇదిగో ఈజీ పని. నువ్వు గలీజ్ కొంచెం ట్రెక్కింగ్ చేస్తే లాస్ట్కి రివర్ స్ట్రీమ్ వచ్చింది కదా. సో అదంతా కిందికి ఉండే. ఇప్పుడు పైకి హైట్ ఉన్నట్టుంది. ఎక్కుతుంటే పిప్పి వెళ్ళిపోతుంది పాపం. మా చిన్నోడిని ఇప్పటిదాకా ఎత్తుకున్నాం. ఇప్పుడే కిందికి దించి నడిపించుకుంటూ తీసుకెళ్తున్నాం. సో ఇప్పుడు రూమ్కి వెళ్ళిన తర్వాత అక్కడ ఇండోర్లో కొన్ని గేమ్స్ ఉన్నాయి. మేమైతే ఆడడం ఆబ్వియస్లీ, బట్ జస్ట్ చూద్దాం అనుకుంటున్నాం, ఒక్కసారి ఎక్స్ప్లోర్ చేద్దాం అనుకుంటున్నాం. రిసార్ట్ని కొంచెం చేసి రెస్ట్ తీసుకోవడమే, అంతకు మించి ఇంకా చేసేది అయితే ఏం లేదు ఇక్కడ. రేపు పొద్దునే మళ్ళీ హైదరాబాద్కి
జస్ట్ ఇక్కడ ఇలా కూర్చున్నాం అంతే, ఆరాం అవుతున్నాం అనమాట. అది మా రూము. బాస్కెట్బాల్ కోర్ట్. ఇది రిసెప్షన్. ఇది ఇంత చిన్నోడు ఉయ్యాలు గిన్న ప్లేస్. సో ఇక్కడ ఖాళీ కూర్చొని సిగరెట్ ఆర్ ఐ డోంట్ నో, హిస్టరీ ఉంది కాబట్టి సిగరెట్ అన్న, బట్ ఫుడ్ ఆర్ ఎనీథింగ్. ఇది నవ్య తుమ్మింది ఇప్పుడే. यानी नंबर 1, यहाँ बहुत सारे बुलबुले बने हैं. आओ चिमटी से देखिए हमें क्या मिला. ये वॉक्सवैगन बीटल जैसी लगती है. సో ఈవినింగ్ 6:12 అవుతుంది. సో కాసేపు అలా రిలాక్స్ అవుదామని చెప్పేసి అనుకున్నాం కదా ఆఫ్టర్నూన్. సో అప్పటి నుంచి ల్యాప్టాప్ని ఇక్కడ ఉన్న టీవీకి కనెక్ట్ చేసి వాడికి కొన్ని సాంగ్స్ పెడితే వాడు చూసుకుంటూ కూర్చున్నాడు. మేము పొద్దున్న దిగిన ఫొటోస్, వీడియోస్ అవన్నీ ఇంకా అప్లోడింగ్, షేరింగ్ అవన్నీ చేసుకుంటూ కూర్చున్నాం. సో 6:15 అలా అవుతుంది. జస్ట్ అలా బయటకు వచ్చి కూర్చున్నాం. సో ఇప్పుడు ఇంకా చేసేదైతే ఏం లేదు. సో ఇలా ఎంజాయ్ చేస్తూ నైట్ డిన్నర్ చేసి మళ్ళీ రేపు మార్నింగ్ అయితే స్టార్ట్ అవ్వడమే. సో ఇప్పుడు తిరగడానికి అయితే ఏం లేదు ఇక్కడ. సో ఎనీవే ఆఫ్టర్నూన్ ఇక్కడ సరౌండింగ్స్ మొత్తం చూసేస్తాం, అయిపోయింది. కాకపోతే వీడి షెడ్యూల్ లోపలికి ప్యాంపర్స్ తేవాలా. సో కార్ అక్కడ ఉంది పార్కింగ్. చీకటి అవ్వకుండా తీసుకెళ్ళి కీస్ తీసుకెళ్ళాలి, వాడికి కనిపించకుండా. చూస్తే వాడు వస్తాను నడుస్తాడు. మార్నింగ్ 6కి చాలా చీకటి ఉంటుంది. అదే, సో తీసుకెళ్ళేసి ప్యాంపర్ తీసుకొని వచ్చి లోపల పెట్టేసేయాలి. కానీ వీడి ముందు వెళ్ళాలంటేనే భయం వేస్తుంది. చంపేస్తున్నాడు, బయటికి వెళ్తే చంపేస్తున్నాడు, వస్తా అని చెప్పేసి. సో ఆ ఆట చూడండి, చెప్పులు వేసుకొని ఎట్లా ఆడుతున్నాడు మా చెప్పులతో. సో ఇప్పుడైతే ఇంకేం చేసేది లేదు చెప్పినట్టు. సో ఖాళీ టైం పాస్ ఇక్కడ కూర్చొని అంతే. బర్డ్ డాడీ బర్డ్ బర్డ్ అను బర్డ్. టిష్యూ. సో ఇప్పుడే డిన్నర్ చేద్దామని చెప్పేసి ఫుడ్ ఆర్డర్ పెట్టేసాం ముందే. సో రేపు ఎర్లీ మార్నింగ్ లేవాలి కాబట్టి హెవీ తినద్దని చెప్పేసి అనుకున్నాం. సో లైట్గా పరాతా అండ్ పుల్కా ఆర్డర్ పెట్టామన్నమాట. ఫుల్కా విత్ కడాయి చికెన్. సో లైట్ అనే అనుకుంటున్నా, తింటే తెలుస్తుంది అది లైటో కాదో. వెయిటింగ్ ఫర్ ఫుడ్ అయితే ఆల్మోస్ట్ రెడీ అయిపోయింది అన్నారు. సో 2 minutes వస్తుంది. అండ్ అప్పటివరకు మా వాడు ఇక్కడ నన్ను టార్చర్ పెడతానికి ప్లీజ్ పలుకుతుంది రా, పలుకుతాయి వద్దు. మిస్ అయితే పెట్టేసి ఇక్కడ ఫుడ్ రాగానే తీసుకుందాం. సరే ఇల్లే కొడతా. సో ఇట్లుంటుంది మావంతోని. సో ఇది మాత్రమే మేము చెప్పింది అన్నమాట. సో కడాయి చికెన్, పరాటా అండ్ పుల్కా. సో పరాటా 3, ఇంకోటి రాలేదు. సో 2 పుల్కా. సో వెరీ లైట్ ఫుడ్ తినేసి మార్నింగ్ స్టార్ట్ అయిపోవడమే. అందుకే ఇట్లా లైట్గా తీసుకోవడం జరిగింది. పిలు డక్కా అంట, డక్కా. అసలు ఫుల్ చల్లగా ఉంది. మై గుడ్నెస్, మస్తు అనిపిస్తుంది. నా నోట్లో నుంచి చిన్నప్పుడు ఇట్లా ఆడుకునేది. డోర్ లాకే ఉంది నవ్య నువ్వు అన్నట్టు.
డోర్ లాకే ఉంది, దానికే పట్టుపోయి ఇట్లా దాన్ని పెట్టి వచ్చేసి అంతే. బాయ్ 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 అవడేల్. వచ్చేసి నాగర్హోల్ ఫారెస్ట్ అనమాట. దీనికి కూడా సఫారీ యాక్చువల్గా ప్లాన్ చేసిన, కాకపోతే టైగర్ సఫారీకి అంత అంటే స్పాటింగ్ తక్కువ అని చెప్పేసి నేను వేరే సఫారీకి అయితే బుక్ చేసుకున్నాను ఏప్రిల్లో. ఇది కూడా ఎప్పుడైనా ఎక్స్ప్లోర్ చేస్తా, బట్ ప్రాబబ్లీ నాట్ నో. బట్ అనుకోకుండా రూట్ మ్యాప్ మమ్మల్ని నాగర్హోల్ ఫారెస్ట్ ఏరియా నుంచి తీసుకెళ్తుంది. ప్రిటీ ఎక్సైటెడ్. ఆబ్వియస్లీ ఎన్నిసార్లు చూసినా, ఎన్ని ఫారెస్ట్ ఏరియాలకు వెళ్ళినా నాకైతే ఎప్పుడు ఏ వైల్డ్ యానిమల్ అయితే కనిపించలేదు ఎక్కడ. ఒక్క ఊటీ నుంచి వస్తుంటే మాత్రం పెద్ద ఎలిఫెంట్ ఒకటి కనిపించిండే జస్ట్ రోడ్డుకి లెఫ్ట్ సైడ్. మీరు చూసే ఉంటారు మా ఊటీ వీలాగ్లో. ఊటీ వీలాగ్లో కదా నవ్య అది. మరి ఒకటి అంటే మనకు క్లోజ్ రేంజ్లో ఒకటి కనిపించుండే లెఫ్ట్ సైడ్, అట్లే రైట్ సైడ్ చాలా ఉంటుండే, బట్ మనకి లెఫ్ట్ సైడ్లో వెళ్తున్న మాత్రం ఒకటి కనిపించింది. ఒక్కడనే కనిపిస్తే బాగుంటుంది అనిపిస్తుంది. ఎప్పుడు ఇట్లా వైల్డ్ యానిమల్స్ కానీ ఎప్పుడు కనిపించవు, కానీ కొందరికైతే కనిపిస్తాయి అదృష్టవంతులు వాళ్ళు. యూట్యూబ్లో చూస్తారు కదా, మనకు అసలు కనిపించవు. ఇది డైరెక్ట్ మనకి NH 275కి కనెక్ట్ అవుతుంది, విచ్ ఈస్ మైసూర్ హైవే. సో ఇక్కడ నుంచి నాకు 63 కిలోమీటర్స్ చూపిస్తుంది. ఇది 275కి కనెక్ట్ అవ్వడానికి హైవేకి. కంప్లీట్ హైదరాబాద్ వచ్చేసి నాకు 781 ఉంది ఇక్కడ నుంచి. అండ్ రిసార్ట్ నుంచి నాకు 802 కిలోమీటర్స్ ఉండే. అండ్ ఈవినింగ్ 8:34 PM చూపిస్తుంది డెస్టినేషన్. సో ఇక మేము విత్ ఇంక్లూడింగ్ ఫుడ్ అండ్ ఆల్ అన్నీ కంపేర్ చేసుకుంటే సేమ్ అదే టైం అవుతుంది, 8:34 అవుతుంది.